మీరు కాఫ్కి ఓవర్ ద కౌంటర్ మెడికేషన్ వాడుతున్నారా? అయితే మీరు చాలా డేంజర్లో ఉన్నట్టే. ఎందుకు అంటే కాఫ్కి ఒక రీజన్ ఉండదు, మల్టిపుల్ కాజెస్ వల్ల మనకు కాఫ్ అనేది వస్తుంది. కామన్ కోల్డ్ నుంచి సైనసైటిస్ అండ్ థ్రోట్ ఇన్ఫెక్షన్స్ అండ్ లంగ్ ఇన్ఫెక్షన్స్ అండ్ ఆస్తమా లాంటి ప్రాబ్లమ్స్ అండ్ సిఓపిడి లాంటి ప్రాబ్లమ్స్, ఈ గ్యాస్ట్రో ఈసోఫాజియల్ రిఫ్లెక్స్ డిసీజ్ అని అంటాం, అంటే యాసిడ్ రిఫ్లెక్స్ పైకి రావడం వల్ల, ఇలా మల్టిపుల్ కారణాల వల్ల మనకు కాఫ్ వస్తూ ఉంటుంది. మీరు అన్నిటికీ కాఫ్ వస్తుంది అని చెప్పి ఓవర్ ద కౌంటర్ మెడికేషన్ కానీ తీసుకుంటున్నట్టయితే మనం సరైన ప్రాబ్లమ్ని మనం ట్రీట్ చేయలేము. టెంపరీగా మీకు కాఫ్ అనేది తగ్గొచ్చేమో కానీ మళ్ళీ కొన్ని రోజుల తర్వాత అది రీఅకర్ అవ్వడం అండ్ ఇనిషియల్గా ఉన్న ప్రాబ్లమ్ని మనం గుర్తించడం డిలే అవ్వడం, దానివల్ల మనకు డేంజరస్ ప్రాబ్లమ్స్లో కూడా ల్యాండ్ అవ్వడం అనేది జరుగుతుంది.